층간소음 문제는 어제 오늘 일이 아닙니다. 주민들 간 갈등의 주요 원인 중 하나인데요. 인천시가 층간소음 문제 해결을 위해 층간소음 컨설팅에 나서고 있습니다. 전국 아파트 입주자 대표회 연합회도 인천시와 함께 층간소음 문제 해결을 돕고 있는데요. 어떤 활동들을 하고 있을까요? 아파트 입주자 대표회 연합회 이선종 인천광역시 지부장과 이야기 나눠봤습니다. 사실 이제 층간소음이 이제 대두가 된 게 이제 한 5년 됐죠. 그때부터 저희 인천 시지부에서는 층간소음 전문가 양성 교육도 했고요. 그 다음에 이제 찾아가는 층간소음 교육이라고 그래가지고 신청하는 회원 단지에 나가서 이제 층간소음 관리위원회 구성 및 운영 교육도 하고, 그 다음에 이제 상담 기법 그런 부분도 꾸준하게 교육을 해왔죠. 실질적으로 사실 층간소음 관련해서는 뭐 전문가도 많이 계시고 하지만은 현장에서 필요한 부분, 특히 이제 공동주택 관리법에 따른 관리 규약에 보면은 층간소음 관리위원회를 구성 운영하게 되어 있습니다. 근데 실질적으로 그 운영이 안 되고 있거든요. 그러다 보니까 민원인이 발생됐을 때 상당히 저감할 수 있는 그런 부분이 좀 문제가 많았죠. 그래서 층간소음 관리위원회를 먼저 활성화시키자. 그게 이제 아파트의 소통이니까. 그래서 이제 일단은 인천시에다가 층간소음 관련 민원 상담이 됐든 아니면은 층간소음 관리위원회 구성 및 운영에 대해서 컨설팅을 요청을 하게 되면은 저희가 스케줄을 잡아서 현지에 나가서 교육을 하는 거죠. 한번 저희 연합회에서는 아파트에 소통할 수 있는 그런데 좀 최대한 저희가 좀 지원을 하고, 특히 이제 말씀드렸지만은 층간소음 관리위원회 구성 및 운영이 잘 된다 그러면은 아마 아파트는 층간소음 저감에 상당히 도움이 될 거라고 생각을 합니다. 어떤 문제가 생겼을 때 외부에다가 연락을 해서 하기는 그것보다는 이제 자체적으로 아파트의 일이니까 주민들이 서로 소통을 하면은 굉장히 좋은 결과가 나올 거라고 생각을 합니다.